އައްސަލާމް ޢަލައިކުމް. ވަގުތުން ލައިވް ބަލަމުން އެ ހުށިހޭ ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވަގުތުން ލައިވުން އަފިރިން މި ބައްދަލުކޮށްލީ ތަޞައްވަރު މި ހާއްސަ ޕްރޮގްރާމްގެ ފުރަތަމަ އެޕިސޯޑާއެކު. މި ޕްރޮގްރާމް އަފިރިން މި ހާއްސަ ކޮށްލަނީ ޑަބްލިއުޑީސީ އަދި ލޯކަލް ކައުންސިލް އިންތިހާބުގެ އެކި ދާއިރާތަކުން އިންތިހާބުވި ކެންޑިޑޭޓުންނަށް، ދެން މިކޯ ކޭފަހެނާކި އިންތިހާބީ މެމްބަރުންނަށް ހާއްސަ ކޮށްގެން ގެނެސްދޭ ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ އެންމެ ބޮޑަށް ބޭނުމަކަށް ވެގެން މިއެނީ މި މެމްބަރުން ވަރަށް ގިނަ ދުވަހި ކެމްޕޭން ކެރުމަށްފަހި އިންތިހާބުވެ ރައްޔިތުންނާ ހަމަވާކޮށް، ރައްޔިތުންނަށް ޝުކުރު އަދާކެރުމާއި، އަދި އެ ދާއިރާތަކުން އެ މެމްބަރުންނަށް ފާހަގަވެފައި ތިބި ކަންކަމާއި ގުޅިގެން ދެން އިތިރަށް ރައްޔިތުންނަށް ކޮށްދޭ ހިށި ޚިދްމަތްތަކާއި ގުޅޭގޮތުން ވާހަކަ ދައްކަލާއި، އެ ތަޞައްވުރު ހާމަކޮށްދިނުމުގެ ބޭނުމެއް ގެނެސްދޭ ވަރަށް ހާއްސަ ޕްރޮގްރާމެއް. އެހެންކަމުން މި ޕްރޮގްރާމްގެ ފުރަތަމަ އެޕިސޯޑާއި މާއެއްކޮށް މި ރަށް ބައްދަލުކޮށްލަނީ ފޭދޫ މަގުއްދޫ ދާއިރާގެ ޑަބްލިއުޑީސީގެ މެމްބަރުކަމަށް އިންތިހާބުވި ފާތިމަތު ޝިޒްނާ. ޝިޒްނާ ވަރަށް ބޮޑަށް މަރުހަބާ. ހަމަ ވަރަށް އުފާކޮށްފިން ހަމަ އަފިރިންގެ މި ފުރަތަމަ މި އެޕިސޯޑާއި، މި ޕްރޮގްރާމްގެ ފުރަތަމަ އެޕިސޯޑާއި ޝިޒްނާ ބައިވެރިވެ، ޝިޒްނާގެ ވާހަކަ ރައްޔިތުންނާ ހިއްސާކޮށްދިނުމަށް އެއްބަސްވީ ހެދި. ހަމަ އުއްމީދަކީ ކުރިއަށް އޮތަނީ އަފިރިން ވަގުތުން ލައިވުން މިހެން ގެނެސްދޭ އެކި އެކި ޕްރޮގްރާމްތަކެއް މި މިކޯ ޑަބްލިއުޑީސީގެ މެމްބަރަކާ ވީމޭ ހަމަ އެ އެއްބާރުލުން އަދި މި ވަގުތުން ލައިވް މި އައްޑޫ ސިޓީން ހާއްސަކޮށް އައްޑޫ ސިޓީގެ ރައްޔިތުންގެ ވަރަށް ގިނަ ކަންކަން ގެނެސްދޭ މި ޗެނަލަކަށް ވެ ހެދީ ހަމަ އެ އެއްބާރުލުން ލިބޭ ކަމަށް އުއްމީދު ކެރަން. ހަމަ ވަރަށް ބޮޑަށް އަދި އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ހަމަ މި ފޭދޫ މަގުއްދޫ ދާއިރާގެ ޑަބްލިއުޑީސީގެ މި މެމްބަރުކަން ޕީއެންސީގެ ފަރާތުން އެހެން މި ޝިޒްނާ މިވަނީ ކާމިޔާބު ކޮށްފައި. ދެން މި ޕްރޮގްރާމާ ފެށުމުގެ ކުރިނަސް ހަމަ މަ ބެނިހެން މީ ހަމަ ވަރަށް ގިނަ ދުވަހި ކެމްޕޭނަކަށް ފަހި ވަރަށް ޗެލެންޖިން ކޮށް ހަމަ އައްޑޫ ސިޓީ ފެނިގެންގެ. ދެން ޕީއެންސީއަށް ލިބެނަ ހަމަ އެކަނި ގޭންޑަކަށް ވީ މި ޝިޒްނާތެ އިންތިހާބުވި ގެނޑި. އެހެންވީމޭ މިޅި އަފިރިންގެ މި އެންވަޔަރަމެންޓަސް ފެނިގެންގެ އިންތިހާބުގެ ތެރެއިން ވަރަށް ޗެލެންޖިންކޮށް. އެ ފުރަތަމަ ސަހުވަލާ ބޭނުންވީ ކެހެއި ބޮޑަށް ޗެލެންޖަކާ އެއްކޮށްތައު މި ގެނޑި ވިންވި. ޝުކުރިއްޔާ. އަސްލު މިފަދަ ފުރުސަތެއް ލިބެނެ ހެދީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ފުރަތަމަ ހަމަ. ދެން މި ޗެލެންޖަކީ އަސްލު ވަރަށް ތަފާތު، ވަރަށް ބުރަ މަސައްކަތަށް، ވަރަށް ބޮޑަށް. ދެން އުއްމީދަށް ނިކަރަން އަސްލު މި އެކަނި، ހަމަ އެކަނި ގޭންޑަކަށް މި ގެނޑި ވެގެން އެހެ ކަމަށް ދެން. އުއްމީދުކޮށްގެން ތިބި ހަމަ ރަނގަޅަށް ކާމިޔާބަށް ހުށަހެޅި ކެންޑިޑޭޓުންނަށް ވެސް ލިބޭ ކަމަށް ދެން. އެކަމަކު ދެން މި ގެނޑި އެކަނި ވިޔަސް ލިބެނަމަ ވަރަށް ހިތްހަމަޖެހޭ ހަމަ ދެން ޕީއެންސީގެ ފަރާތުން ވާދަކޮށްގެން މި ގެނޑި ލިބިފައި މިހިށި. ދެން އަސްލު ދެން މި ފުރުސަތު ހަމަ ބެނެލާ ބޭނުންވަނީ ވަރަށް ބުރަކޮށް މަސައްކަތްކޮށްގެން މި ހިސާބާކޮށް ހަމަ ރައްޔިތުން ދިން ހަމަ އެއްބާރުލުން މިއަދީ ހަމަ ބޮޑަށް ފާހަގަކޮށްލާ ބޭނުންވަނީ މަގުއްދޫ ދާއިރާގަ ހަމަ ވަރަށް ގިނަ ރައްޔިތުންގެ ވަރަށް، ވަރަށް ހަމަ މަސައްކަތްކޮށްގެން ވަރަށް ބުރަކޮށް ހަމަ އެންމެންނަސް ވަރަށް ތެދުވެރިކަމާ އިހުލާސްތެރިކަމާ އެއްކޮށް ވޯޓު ދެރަގަން އަސްލު މި ގެނޑި ކާމިޔާބުވި. އެންމެ ހަމަ މި ފުރުސަތު އަސްލު ބެނެލާ ބޭނުންވޭ ހަމަ އެންމެ ފުރަތަމަ ހަމަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވެ ހަމަ މިފަދަ ބުރަ މަސައްކަތަށް ކާމިޔާބުވީމޭ. ދެން ހަމަ ބެނެލާ ބޭނުންވަނީ ހަމަ މަގުއްދޫ ދާއިރާގަ ހަމަ ރައްޔިތުން ހަމަ ވަކިވަކި ނަން ނިބެނިޔަސް ހަމަ އެންމެންނަށްވެސް ހަމަ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރާ ބޭނުންވޭ އެންމެ ފުރަތަމަވެސް. ދެން ތެ ފާހަގަކެރި ލެކަ މި ވަރަށް ބުރަ މަސައްކަތަކާ އެއްކޮށް މި ގެނޑި ކާމިޔާބީކޮށް، މި ގެނޑަށް ވާދަކެރި ހަމަ ވަރަށް ވާދަވެރި ގެނޑެއް އެގޮތެއް ހަމަ ޑަބްލިއުޑީސީ އޮ ބެނިސް ހަމަ އައްޑޫ ސިޓީގެ ހުށަހެ ދާއިރާތަކުންވެސް ފެނިގެންގެއި، އަދި ރާއްޖޭގެ އެހެން ދާއިރާތަކުންވެސް ހަމަ ފެނިގެންގެއި. މީން ކޮންމެ ގެނޑަކަށް ހަމަ ވަރަށް ގިނަ މި މީހުން ކުރިމަތިލާގެން މި އިންތިހާބުވި. މިކޮ ދެން އިންތިހާބުގެ ނަތީޖާ ގަނަމަންގެކޮ މި ކެހޭ ވަރަކި އުއްމީދަށް އޮ މި ހޮވިއޭ ހެއްކަމަށް ދެން ފައިނަލް ނަތީޖާ އިއުލާން ކޮށްގެން ހޮވެނެމި ކޮންކަހަލަ އިހުސާސް އަސްލުވެ؟ އަސްލު ދެން ފުރަތަމަވެސް ދެން ވަރަށް ކޮންފިޑެންސް އޮ ކުރިމަތިލީކޮ. އަސްލު ޕްރައިމަރީއަށް ނިންމަލާ ކުރިމަތިލީ. ސޯ، އެހެންވެ ޒީރޯއަކުން ނޫން އަސްލު ފެށީކީ ދީ. އެހެންވީމަ އަސްލު އުއްމީދު ވަރަށް ބޮޑަށް. ދެން އެކަމަކު އުއްމީދު ކެރި ވަރަށް ވަނީ ޗެލެންޖްކޮށް ގޭމެއް. ދެން ކޮންމެސް ކަހަލަ ނިތަނަވަސްކަމަށް ވަތް ވޯޓު ގަނަމުން ގޭކޮށް. ދެން އެކަމަކު އުއްމީދު ހަމަ ކެރަމުން އައި ލިބޭ ހެއްކަމަށް، ކާމިޔާބު ވޭ ހެއްކަމަށް. ދެން ކޮންމެލޭކަށް ވެސް ތެދުވެރިކަމާ އިހުލާސްތެރިކަމާ އެއްކޮށް މަސައްކަތް ކެރި މީހުން ވަރަށް ގިނަ އެއްކޮށް. އެހެންވީމަ އެންމެން ތިބިމޭ އަސްލު އުއްމީދު ވަރަށް ބޮޑަށް ކާމިޔާބު ވޭ ހެއްކަމަށް. ދެން ނަތީޖާ އިނގަނަމޭ އަސްލު ބެނާން ނިޔަގެ ކަހަލަ އިހުސާސެއް ވޭ. ދެން އަމިއްލަ ނަފްސަށް ވަނީ ބޮޑަކޮށް މަސައްކަތްކެރި މީހުން މޫނުމަތިން އެ ފެންނަ ހިތްހަމަޖެހުން ފެންނަނަމޭ ދެން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުމަކަށް ވީ އަސްލު. މަސައްކަތް ބުރަކޮށް ކެޑަ މީހުން މަށްވަނީ ބޮޑަކޮށް ވަރަށް ބުރަކޮށް މަސައްކަތްކެރި މީހުން ވަރަށް ގިނަ. އެހެންވީމަ އަސްލު އެވެރިންގެ މޫނުމަތިން އެ ފެންނަ ހިތްހަމަޖެހުމާއި ވޯޓު ގަނަމުން ގޭކޯ އެ ނިތަނަވަސްކަން އެވެރިން މޫނުމަތިން ފެނިފައި އެވެރިންގެ އެ ދެރަވެފައި ތިބި ވަރާއި ދީ އެތަތި އަސްލު ފެންނަނަމޭ ވަރަށް. ދެން އެ ވަގުތަށް ހިށި ވަރަށް ހިތްހަމަ ނިޖެހިފައި ދެރަވެފައި ހިށި. އެކަމަކު ދެން ގަނެ ނިމިގެން އެ ނަތީޖާ އިނގަނަމޭ އެވެރިން މޫނުމަތިން އެ ފެންނަ ހިތްހަމަޖެހުމަކީ އެ ދެން ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުން. ދެން އަފިރިން ކުރިން މި ޑަބްލިއުޑީސީ ތަންކެޑަ ކުރިން ފެނިގެންގެ ވޯޓަކާ އިންލާއިސް ހަމަ މިހެން މެމްބަރުން އައްޔަން ކޮށްގެން މި ޑަބްލިއުޑީސީ އުފައްދަގެން މި ރައްޔިތުންނަށް ހިދުމަތް ކެރަމުން ގޭތަ. އެންނަމެސް މިކޯ މި ފެނިގެން އެނީ ހަމަ މި އިންތިހާބު ކޮށްގެން މެމްބަރުން ހޮވަގެން މި ދެން އެ އޮންނަ ސަރުކާރަކުން ނުފޭނާ ކިޔާ ޕާޓީއަކުން މި ކެންޑިޑޭޓަކާގެ އަމިއްލަ މެނިފެސްޓޯއަކާ އެއްކޮށް މި ރައްޔިތުންނަށް ހިދުމަތް ކެރާ މި ކޮންމެކަސް ބެނާ މި ހިނގަނީ ހަމަ މި ސިޔާސީ ގޮތުން މި ޑަބްލިއުޑީސީ މި އެނީ. މިހެން އާކޯ މި ކޮބާ އަސްލު ވަރަށް ގިނަ ރައްޔިތުންނާއި ބައްދަލުވެ ވާހަކަ ދެކެވިފައި މިކޯ ހިށިކޮ މި ދާއިރާ އަދި އައްޑޫ ސިޓީއަށް މި ގިނަ ޖެހޭ އަންހެނުންނާއި ގުޅިގެން ގޮންޖެހުމަކީ ކޮބާތޯ ނުފެންނާކީ ރައްޔިތުންގެ ފަރާތުން އެއާ އެންމެ ބޮޑު ޝަކުވާކަށް ވެގެން އައި ކޮން ކަމަށްތޯ؟ އެންމެ ފުރަތަމަ ހަމަ މެހެން ދޮރުން ދޮރަށް ހަމަ ގޭކޯ އެންމެ ގިނަ މީހުންގެ ހަމަ ނެހެން ހިށި ކަމަކީ ވަޒީފާގެ ކަންތަކާއި ހަމަ އަންހެނުންނަށް ވެސް ގޭ ތިބަގަނެސް ލާރި ލިބޭ ކަހަލަ ކަމަށް ވަރަށް ހަމަ ގިނަ މީހުންގެ ހަމަ ޝަކުވާތައް ވޭ. އަސްލު އެކަހަލަ އެއްވެސް ކަމަށް ނެހެ ހެދޭ. ދެން ފުރަތަމަ ކަމަކަށް ވެސް ދެން އެކަނިވެރި މައިންގެ ކަންތަކަސް ވަރަށް ބޮޑަކޮށް ހިށި ހަމަ އެހެން ވާހަކަ ދައްކަމުން ގޭކޯ. ދެން އެ ކަންތައްތަކާއި ވަޒީފާގެ ފުރުސަތާއި ދެން އޭގެ ތެރެއިން ބޭނުން ތިބަވޭ ކޮންމެސް ކަހަލަ ތައުލީމީ ކަންކަމަސް ހަމަ އަފިރިންގެ ތެރެއިން ތިބި ހަމަ އަންހެނުންނަށް ހަމަ ކިޔަވަގަން ތިބިފަހެ ހަމައެކަނި ގޭ ހިންނަ ކޮއްޔާށިސް ކިޔަވައިދިނުމަކީ، އެ ކޮއްޔާ ޓިއުޝަނަކަށް ނިފެނޑުވެ ކިޔަވައިދިނުމަކީ ވެސް އަފިންނަށް ލިބިފައި ހިންނަ އާމްދަނީން އަފިންނަށް މިސާލަކަށް ހަމަ ރައްކޯވެނަ ލާރި އެއްދި. އެކަހަލަ ފުރުސަތަކަށް ވެސް އަސްލު ވިސްނަފައި ހިންނަނެ. ގޭ ތިބަގަން ތައުލީމު ހަމަ އަންހެނުންނަށް ލިބިގެން ދެން ހަމަ އަފިރިންގެ ކުދިންނަށް ކިޔަވައި ދިޔަ ފެންވަރަށް އަފިރިން ގެނިގޮސްދޭ. އެ ސެއްކަން ދެން ތަސައްވަރު އަސްލު ހަމަ އެހެން ހިތަށް ވަރަށް ލާކަރެކެ އަފިރިން ދެން އަންހެނުން ވީމައި ވަރަށް ގިނަ ކަންތައް ތިބޭ އަސްލު. ވަރަށް ގިނަ ކަންތައްތަކާއި ކުރިމަތިލާ ޖެހޭ ވަރަށް އެނެހެން ބެނާފައި ދެން ވަރަށް ނިކަމެތި ބާކިން ފީލް ވޭ ފަހަރަށް ސޭ ބައެއް ފަހަރަށް މީހުންގެ ވާހަކަތައް ވެން އަޑައިވެނަމައި ހިތަށް ވަރަށް އަސްލު އެ ހުށަހޭ ކަންތައް ކޮށް ދިޔަ ހެވެއްތެންނަ. ހުށަހޭ ކަންތައް ކޮށް ދެރަގަން އަފިންނަކީ ވަރަށް ފުދިގަން ތިބޭ ބާކިންނަށް ވޭ އަސްލު ވަރަށް ބޭނުން ވޭ. ދެން އެކަހަލަ ކަންތައްތަކަށް ދެން މަސައްކަތް ކޮށްދެއްވެގެން އަސްލު ބޭނުންވީ ފެރަތަމާށިސް މިކަމަށް ކުރިމަތިލާށިސް. ދެން ޑަބްލިއުޑީސީއަށް ކުރިމަތި ލާއްވެގެން އެންމެ ފެރަތުމާ އަސްލު މި ހިސާބާ ކޮށް ދެން ވަރަށް ތަޖުރިބާ ހިށި ހަމަ އަންހެން ބޭފުޅަކާއި ދިމާވެގެން ހަމަ ބައްދަލުކޮށްފައި ޕާސަނަލީ މި އަސްލު ދެން މި ފުރުސަތެއް ނަމަސް ބެނެލާ ބޭނުންވޭ. ޑޮކްޓަރ ޝަކީލާ ވަރަށް މި ވަރަށް ރަނގަޅަށް ކޭއިދިން އަސްލު މީހުންނަށް ފޭސް ކެރާ ވީލެކާއި މީހުންނަށް ރައްދު ދޭ ޖެހޭ ކަންކަމާއި ރައްދު ދޭ ނިޖެހޭ ކަންކަމެއް ފަހުން ދޫކޮށްލާ ޖެހޭ ކަންތައް ތިޔެ. ފެރަތުމާ ހަމަ ކެމްޕޭނަށް ނުކުންނަ ހިނގިކޯ ދެން ވަރަށް ރަނގަޅަށް ހަމަ އަމިއްލަ ބެނޑުވަން ގޮސް ވަރަށް ޕާސަނަލީ ވަރަށް ރަނގަޅަށް ކޭއިދިން ކުރިއަށް ގިނަ ވީލެ. ދެން އޭސް މި ކާމިޔާބީ ހަމަ އެއްބައި ކަންނޭނގެ ދެން ހަމަ ވަރަށް ކޭއިދިން ވަރަށް ރަނގަޅަށް. ސޯ މި ފުރުސަތު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލާ ބޭނުމޭ ޑޮކްޓަރ ޝަކީލާ. ދެން އެހެންވީމަ ހަމަ ވަރަށް ގިނަ ކަންކަން ތެތި ވަރަށް ދާފިންގެ މި ސޮސައިޓީން ވަރަށް ގިނަ ހަމަ އަޑައިވެސް ބަހަށް މި ހަމަ ދެން އަންހެނުން އެކަނިތޯ ކަންކަން ވޭޖެހެނީ ދީ. އެހެންވީމަ މަ ގަބޫލު ކެރެނީ މިއޮން މައިންޑްސެޓް ހަމަ އަލަށް މި އުފެދޭ ޑަބްލިއުޑީސީން މި ބަދަލު ކެރާހެއް ކަމަށް ދީ. ކޮންމެ މީހަކަށް ހަމަ ބެނާތީ އަޑެއް އިވޭ ފިރިހެނުންނަށް ނެތީތޯ އެއްވެސް ކަމަށް ދީ. އެހެންވީމަ އަސްލު ހަގީގަތަކީ ހަމަ މި ޑަބްލިއުޑީސީ އަށް ބެނިޔަސް، ފިރިހެނުން މިތިބެނީ އެހެން އަންހެނުންގެ ފަހަތި. އަންހެނުންނަށް އެދޭ ސަޕޯޓަކުން ކަންނޭނގެ އަންހެނުން ނުކުމި މި ބާރަވެރިވެ އަންހެނުން މި މުޖްތަމަޢުގެ މި އެކި އެކި ޒިންމާދާރު މަގާމްތަކަށް މި ނުކުންނެ. އެހެންވީމަ މިއާ އެއްކޮށް ހަމަ މި ބަދަލު އެހެއް ކަމަށް މަ ގަބޫލު ކެރެނީ. ދެން ސިޔާސީ މީހަކާ ވެގެން ގޭކޯ މިއާ ގޮންޖެހުމަކީ ކޮބާ؟ ފުރަތަމަ ކަން ދެން މި ފިރިހެނުންނާއި އަންހެނުންނާ ދެ އެ ބައި މިކޯ ކުރިން ފެހެނާކި ޑަބްލިއުޑީސީ އަށް ވޯޓްސް ދިޔަނީ އަންހެނުން އެކަނި. އެކަމަކު އެޔަސް މިކޯ ބަދަލުކޮށްފަ އޮތީ ފިރިހެނުން ގިނައިން ވެފަ ހަމަ ވޯޓު ދެރަފަ ތިބި ފިރިހެނުން ކަމަސް. ދެން އެހެން ވީމަ އަސްލު އެ ތަފާތު ކެރުމަށް ދެން ބޭވުން ރަނގަޅަށް ނޫންކަންނެ މިކޯ. ދެން އެ ތަފާތު އޮތީ އެޔާނަސް ނައްތަފެދި. ދެން އެހެންވީމަ އިސޯ ހަމަ ކަމަށް ކެރާފެހޭ މިސާލަކަށް ތައުލީމީ ގޮތުން ފުރުސަތެއް ލިބެނަސް އެ ހަމަ ދެ ޖިންސަށް ހަމަހަމަކޮށްފަ އެޔާ އޭނަ އެދި. އެ ކޮންމެ ތާކުން ކޮންމެ މީހަކަށް ފުރުސަތެއް ލިބެނަސް ގަބޫލު ކެރާ ގޮތަށް ފިރިހެނަކަށް ލިބެނަފެ އެ މީހާގެ ފަރާތުން ކޮންމެސް އަންހެނަކާ ހިންނެ އޭގެ ފައިދާ. އަންހެނަކަށް ލިބެނަފެހޭ ފިރިހެނަކަށް ނުވަތަ ދެން ފިރިޔަކާ މީގެ ކޫދަކާ ހިންނެ. އެހެންވީމަ އަސްލު އެ ހަމަހަމަ ކެރުން މިފަހަރަށް ރަނގަޅަށް، ވަރަށް ރަނގަޅަށް ބާއްވާ. ދެން ސިޔާސީ ގޮތުން ތަންގަޑަށް ކުރިނަސް ވޭންޑަނަން ސިޔާސީ ކަންތައްތަކެއް. އެހެން އައުކަމަށް ނޫން ސިޔާސީ ކަމަކީ މެހެން ނުކުމެގެން ވޭންޑުމަކީ. ވަރަށް މޮޅުވޭ ސިޔާސީ ކަންތައްތަކަށް މެހެން ކެމްޕޭންތަކެއް ތަތި މެހެން ވޭންޑެ ވަރަށް ވަރަށް ފަރިތަ އެހެން. ވަރަށް ފަރިތަ ވޭ އަސްލު. އެ ފުދޭވަރަކަށް ގިނަ ދުވަސް ވޭތިކޮށް ހަމަ ސިޔާސީ ކަންތައްތަކެއް ވޭންޑިފައި ދެން އެ ދޭތަރުން ގެޕަށް ނެގި ނާގަން ދެން އެނެއްކަލައިސް ރިޔާސީ އިންތިހާބަށް މި ހަމަ ނުކުތް ގޮތަށް މި ވޭންޑެނެ. ދެން ހޭ ބޮޑުކޮށް ނުކުމެގެން ދެން މި ފަހަރަށް މި ވޭންޑަނެ ދެން އަމިއްލަ ނުކުމެ އެކަމް ރިޔާސީ އިންތިހާބެއް ހަމަ ޑޮކްޓަރ މުއިއްޒު ހަމަ ވެރިކަމަށް ގިނަ ވަރަށް ގިނަ މަސައްކަތަށް ކެރިން ހަމަ އެކޮށް ކޮށްގެން ހަމަ ވަރަށް ބުރަ މަސައްކަތުން އެޔަސް ކާމިޔާބު ކޮށްފައިށި. އެހެންވީމަ އެޔަސް ފުރަތަމަ އެއް ކާމިޔާބު. ދެން ދެވަނަ މި ހަމަ ދެވަނަ ކާމިޔާބު ހަމަ. މި ފަހަރު ސިޔާސީ ކަންކަމެއް ނުކުމެގަ. އެހެންވީމަ ބަލިއެއް ނިވޭ ސިޔާސީ ކަންކަމަށް. އެންމެ ހަމަ މާސް ބެނިލަވަތި ދެން މަ އެހެއި ޕާސަނަލީ މި އަދި މި ނިޔެގެނަސް ދެން ޝިޒަކީ ކެހެއި ވަރަށް ބާކިން ކަން އެނގޭ ހެއްކަންނޭނގެ ފޭދޫއޭ އަދި ޝިޒެންގެ ކޮންމެ މީހަކަށް އަރަސް އެނޮން މަ ފެނެނޭސް ފުރަތަމަ ލައިސް ހަމަ ވަރަށް ބޮޑު ޕޯސްޓަރ މި ފޭދޫ ވަރާކަލެކެ އެ ހިސާބުން. އެހެންވީމަ ދެން ޝިޒް ވަރަށް ފަރިތަވޭ ކަމަށް މި ބަލަނީ މި ހުށައެ ކަމަކަށް. ދެން ހަމަ މި ދެން ވަރަށް ފްރެންޑްލީ އެންވަޔަރަމެންޓަކުން މި އަހުވާލާ ބޭނުންވޭ ސުވާލާތް ދެ ޕީއެންސީން ތެ ހޮވެނެ. ދެން މިޅި އައްޑޫ ސިޓީއެއް ހުށިހެއި ގޭންޑަކަސް މިގެއި އެމްޑީޕީއެއް. މި ދެން ވަރަށް ގިނަ މީހުން އެކި ލެއްލެކަޑަސް ވާހަކަ ދައްކަލާ ކަންނޭނގެ އެމްޑީޕީ އޮވެ ބޭހެއްތޯ. ދެން އެޔާ ވަރަށް ގިނައިން އައި، ވަރަށް ގިނަ މީހާ ބެނީ ހަމަ ހުވައި ކެރުމުން ކުރިން ސޮއިކޮށްލީމައި ގެނޑި ނިގެއްލޭށި އަދި. އެކަމް ދެން އަސްލު ހަމަ ވަރަށް ފަހުރުވެރިވެފައި ބެނަން ޕީއެންސީން ނުކުމެފައި އާސޭ ހިށި އެހެންމެ ހަމަ ދައުރު ނިންމާނެ ޕީއެންސީ ކެންޑިޑޭޓަކާ ގޮތަށް ހިށަ. ޕީއެންސީން ބަލަގަންނެ ހެއްކަން އެނގޭ. ދެން ޕީއެންސީގެ މެމްބަރަކާ ގޮތަށް ހަމަ ޕީއެންސީގެ އެއްކޮށް ހިންނަނެ ހަމަ ނިމޭތިކޮ ދައުރު. މި ޝިޒަކީ ވަރަށް އިޚްލާޞްތެރި މީހަކާ ގޮތެއް މަސް ބަލަގަންނަން. މި ދެން ހަމަ މި ފާހަގަކެރި ލެކާ ޑަބްލިއުޑީސީގެ މި ވޯކިން އެންވަޔަރަމެންޓަށް ދެން ބަލާކަލެކި، ސިޔާސީ ގޮތުން ބަލާކަލެކި، ޝިޒޭ މިޅިނަސް ހަމަ މި ސިޔާސީ ގޮތުން އެ ވިސްނުން ތަފާތު މެމްބަރުންނާ އެއްކޮށް މި މަސައްކަތް ކެރައްޖެ. މި އެންވަޔަރަމެންޓަށް ޝިޒް ކެހެއި މި ފަރިތަވެހެން ނުފެނާކި އެވެންނާ އެއްކޮށް މަސައްކަތް ކެރުމަށް މި އެއްވެސް ކަހަލޭ އުނދަގުލެއް ހިންނެހެއް ކަމަށް ގަބޫލުވެށި. އެހެން އަދި މިކޯ ވެގެ ދުވަސް ކަޑައިވެންނާ އެއްކޮށް މަސައްކަތް ކެރަމުން އޭތާން ދެން އިންތިގާލީ މަރުހަލާ ވީމެ ހަމަ ބައްދަލުވެއިދި. މި އެނެހެން ހަމަ ގުޅިގެން ކެރާނެ ރައްޔިތުންނަށް ފައިދާ ހިށި ކޮންމެ ކަމަށް ފެހޭ ދެން ކޮންމެ ލޭކަސް މެޖޯރިޓީ އެކެޑަ އޮތީ. އެކަމަކި ދެން ކޮންމެ ލޭކަ ވެސް ސަރުކާރު ކެޑަ މަމި ހިށި ދި. ސޯ އެހެންވީމަ އަސްލު މަ އޮންނަ ބާރަސް ކުދަން ނިވެ ދި. އެހެންވީމަ އަސްލު މި އެ ގޮންޖެހުންތަކަށް މަކަށް ނިޔަ އެނެހެން ނިޔަ ގުޅިގަން މަސައްކަތް ކެރާނެ. ކޮންމެ މީހަކަސް ގުޅިގަން މެ މަ ހީވަނީ ދެން ފަސޭހަވެ ތިޔަ ކޮށްގަންނަ. ދެން އެ މެމްބަރުންނާ އެމްޑީޕީގެ ހަމަ މެމްބަރުންތައް ގިނަވޭނެ ހަމަ އެންމެންނަކީ. މަ އެކަނި ދި ހިންނަނެ. އެކަމަކި ދެން ރައްޔިތުންނަށް ފައިދާ ކެރާ ކޮންމެ ކަމަށް ފެހެނާކި ހަމަ ފުލް ސަޕޯޓް ދެރަގަން އޭޝަން. އެކަމަކި ނޯ ބަނައްޖެހޭ ތާކި އެހެއު އެކަނި ވެގެން އެޔާ ކުރިއަށް ނިގިޔަސް ނޯ ބަނާށު. ދެން މި ޕްރޮގްރާމަށް ފައްޓަމުނަސް އަޅުގަނޑުމެން ދޭ މި ވަރަށް ގިނަ ވަރަށް ބައިވަރަށް މީހުންގެ މަސައްކަތާ އެއްކޮށް ދެން ހަމަ މި ޕްލެޓްފޯމް މި ހުޅުވަލަނީ މި ވަގުތެއް އެ ތެކެރި މަސައްކަތުގެ މި އަގަ ވަޒަން ކެރުމުގެ ގޮތުން އެ ފަހަތި ތިބި މީހުންގެ ނަމަސް ހަމަ ވަރިހަމަ ހަމަ ކިތަންމެ ގިނަވެލާ އަސްލު ބެނިޔަސް ދީ މި ތިމާ ބޭނުންވެނީ މިވެނި އެވެނި މީހަކަށް ހަމަ ޝުކުރު އަދާ ކެރާށަ. އެ ހުށިހެ އެންމެންގެ ތެރޭ މި ފާހަގަވޭ މިސާލަކަށް އޮތް ޓީމަކީ ކޮބާތޯ ކެހޭ ވަރަކަށް އެވެރިން ދެން ކޮންމެ ގޮތަސް ވަރަށް ބުރަ މަސައްކަތަކަށް މަށަސް އެނގޭ މާ ސަމެއްލާ މިކަހަލަ ކަންކަމެއް ތެރެ ކޮންމެސް ވަރަކަށް ވޭނޑި ފޭށުމަށް ރެޔާ ދެވާލި މިކަމެއް ތެރެ ވޭނޑިގެން ނޫން ފޭނާކީ ނަތީޖާއަކާ ހަމައަކަށް ވާސިލް ނިވެވޭ. އެހެންވީމެ އަސްލު ކޮބާ މިއޮތް ޓީމު މި ކެރި މަސައްކަތަކީ އަދި މި ފެމިލީ، ފްރެންޑްސް އަދި އެހެނިހެން ގޮތްގޮތުނަސް ޕާޓީ ލެވެލްއިނަސް އާ މީސް މީހާ ތިބޭށޭ. ތެބޮތި ވަކިވަކި ބާކީންގެ މިސާލަކަށް ނަން އޯކޭ ހުށަހެޅުމެއްގެ ނަމަސް ފާހަގަ ކެރާއްޖެ. އެކަމަކިޔަސް ޝިޒް ކޮބާ މިކަމާއި ގުޅޭ ގޮތުން ބެނާނެ ބަހަކީ؟ ތޭ ވަރަށް ދިގި ލިސްޓަށް ދޭ. އެކަމަކު އެންމެ ފުރަތަމަ އަސްލު ބަނަ ފޭށުން މި ކާމިޔާބުވީ އަސްލު މަގޭ ޕޮލިޓިކަލް އެޑްވައިޒާކީ ވަރަށް ވަރުގަދަ ޝަހުސިއްޔަތެއް ދޭ. އެ ދެން އަސްލު ހިޔަން ނިވޭ އެހެން އެއްވެސް ކެންޑިޑޭޓަކާގަ އެ ބައި ހިންނެ ތިހެން ދޭ. ޕޮލިޓިކަލް އެޑްވައިޒާކީ މަ ހަމަ އަމިއްލަ ބައްޕާ ދޭ. އެހެންވީމަ ބައްޕާކީ ވަރަށް އެކްސްޕީރިއަންސް ކޮށް ވަރަށް ގިނަ ދުވަހެއް ސިޔާސީ ކަންތަކެއް ވޭނޑިފައި ހިންނަ މީހެއް. ފްރޮންޓަކީ ނޫން. އެހެންވިޔަސް ހަމަ ސިޔާސީ ދާއިރާ ވޭނޑޭ މީހެއް. އެހެންވީމަ އަސްލު މި ބައްޕާގަ ވަރަށް ގިނަ ކަންތައްތަކާއި ބައްޕާގަ ވަރަށް ގިނަ އައިޑިއާ ބައްޕާގަ ވަރަށް ގިނަ ވަރަށް ބުރަ މަސައްކަތް ބައްޕާގަ. އެހެންމެ އަސްލު އެންމެ ފުރަތަމަ ހަމަ ޝުކުރު އަދާކޮށްލަން ބޭނުންވަނީ ބައްޕާ. ދެން އަސްލު ޕްރައުޑް ވޭ ހަމަ ބައްޕާ އެޑްވައިޒަރަކާ ހިށަގަން އެޑްވައިސް ކޮށްގެން ބައްޕާގަ އެދޭ ނަސޭހަތާއިގެން ކުރިއަށް ގެމެ. ދެން ވަކިވަކިން އަސްލު ބެނާކަށް ބޭނުންވަންނުން ދެން ވަރަށް ވަރުގަދަ ޓީމު ވޭ ހަމަ މަޝްހޫރު ނަމުން ކޭފެނާ ބްލެކް ޓީމާ ބަނި މެދެން އެންމެންނަށް އެނގޭ ކަންނޭނގެ އަފިރިން ވަރަށް ބޮޑަށް ޓީމު އޮންނެ. ހަމަ ހުސް ފެމިލީ މީހުން. ދެން ސަރުކާރުގެ ފަރާތުންވެސް ހަމަ ވަރަށް ގިނަ ހަމަ އެއްބާރުލުމާ އެހީތެރިކަން ލިބެން ހަމަ އަފިރިންނަށް ހަމަ ސަރުކާރުގެ ފަރާތުން ހަމަ މަ ކެންޑިޑޭޓަކާގެ ހައިސިއްޔަތުން މި އަފިރިން މިނިސްޓަރު އަލީ އިޙްސާން ވެސް ހަމަ ވަރަށް ކަވަރެއް މަސައްކަތް ކޮށްދިން ހަމަ. ދެން ޒާހިދު ހަމަ ލިޓަސް ޒާހިދުގެ އެހީތެރިކަމަސް ހަމަ ވަރަށް ބޮޑަށް ލިބެން މިކަމެއް. ދެން ހަމަ ކޮންމެ ކަމަކެއް ގުޅިޔަސް ކޮންމެ ވަގުތެއްކިޔަސް ހަމަ މި އިސްމާއިލް ނިޒާރު ހަމަ ފޯނަސް ނަގަފައި ހަމަ ބޭނުން ކޮންމެ ކަމަކަށް ހަމަ އެހީތެރިކަން ފޯރުކޮށްދޭ. ދެން މި އައިބީއެސް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ފޯނަސް ގުޅިހެލާ ނާގަން ހަމަ ވާހަކަ ދައްކަގެން ވަރަށް ރަނގަޅަށް ހަމަ އެންމެންގެސް މަސައްކަތްގައި. ދެން ފިރިމީހާ ސިށި. ދެން ފިރިމީހާގެ އެހީތެރިކަމަސް ހަމަ ވަރަށް ބޮޑަށް ލިބޭ. ދެން މެނޭޖަރު ހަމަ ކެމްޕޭން މެނޭޖަރުގެ އެހީތެރިކަމާއި، ދެން ހަމަ ވަކިން ހާއްސަކޮށް މަގޭ ލިސްޓު ކަންތައްތަކާއި، އެޑްމިން ކަންތައްތަކާއި، ކެރަމުންގެ މީޑިއާ ކަންތަކާއި، އެހެކާކީ ނަބާ، ދެން ޝީނާ، ދެން ހަމަ މި ފާހަގަކޮށްލާ ބޭނުންވޭ ދެން މަރީ، ދެން އަސް އަފިރިން ކޮއްކޮ ހަމަ މި ހަމަ ހުސް ފެމިލީ މީހުން. ދެން މީޑިއާ އިންނަނެ ޝައްމު. ހަމަ މިނަންތައް އަސްލު ހައިލައިޓް ކޮށްލާ ބޭނުންވޭ. ދެން ހަމަ ވަރަށް ބުރަ މަސައްކަތް ކޮށްދެރަފައި. ދެން ނަމަ މިތަނުން އެބަގެސް ވަރަށް ޝަކުވާ ގިނަވެ ހަމަ އޯވަރޯލްކޮށް ހަމަ އެންމެންނަށްވެސް ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު. އަސްލު ކިތަންމެ ވަރަކަށް މެހެން ބެނިޔަސް އެ ކެރި މަސައްކަތާއި އެވެރިން އެންމެންނަސް ފެމިލީއޭ ކުދިންނާއި ތިބޭވޭ ލެއިސް ވަރަށް ގިނަ ވަގުތު ދެރަގަން ހަމަ ވަރަށް ގިނަ ފަހަރަށް ހޮއްލާށަސް ޖެހޭ މީޓިންތަކަށް ގަޑިއެއް ނިޔާސްގެ. އެކަމަކީ ހަމަ ހޮއްލިޔަސް ހަމަ އެނަ ދުވަހެއް ލަހުން އެއްވެސް މީޓިން އޭޝިޔަ. ދެން ހަމަ އެހެންވީމަ އަސްލު އެ ހުށަހެ ކަންތަކާއި އެއްކޮށް މިއާ މިވަރަށް ޕާފެކްޓްކޮށް އަސްލު ނިންމީ ހަމަ އެވެރިންގެ ބުރަ، ވަރަށް ބުރަ މަސައްކަތު. އެމަ ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލާ ބޭނުންވޭ ހަމަ މި އެންމެން. ދެން ވަރަށް ގިނަ ފަހަރަށް މީގެ ކުރިން ޕްރޮގްރާމްތަކެއް ސަވާ މި ސުވާލާ ކެރެން ހަމަ ސިޔާސީ މީހަކާއި ދިމާވީމޭ މި ސުވާލާ ކޮށްލާ ބޭނުންވެނީ. ރައްޔިތުންނަށް ބެނެވިޔޭށި މިކޮތޭށި ދެން އިންތިހާބެ ގޮސް މި ދެން ހަމަ ހުވައެކޮށްގެން ރައްޔިތުންނަށް ހިދުމަތް ކެރާން ނުކުންނަނެ. އޭގެ ކުރިން ހަމަ ވަރަށް ކޮންމެ ދުވަހަކީ ހަމަ މަށަސް ގަބޫލުވެ ވަރަށް ގިނަ ފޯން ކޯލްތައް ކެރާހޭ ރައްޔިތުންނަށް ވޯޓު ހޯދާ. އަދި ރައްޔިތުންގެ ފަރާތުން ސޭހެ ވަރަށް ގިނަ ފޯން ކޯލްތައް އެވެނި ކަމަށް މިވެނި ކަމަށްގެ ވާހަކަ ދައްކަ. ބެނެވިޔޭށި ފަހުނަސް އެ ފޯނާ ނިނަގާ މީހަކަށް؟ މިބުނެ ފޯނާ ފަހުންވެސް ނަގާށޯ، މިކަންވެސް ނަގާށޯ. ހާއްސަކޮށް ދެން ދާއިރާގެ ރައްޔިތުން ދެން ކޮންމެއަކަށް ވެސް ފޭދޫ ދެ ދާއިރާ މި އޮންނަ މަކީ ހަމަ މަގުއްދޫ ދާއިރާ އައިސް މި. ހާއްސަކޮށް އެ ދާއިރާއި ހަމަ ރައްޔިތަކާ މަ ގުޅާން ޖެހޭނެ ހަމަ އެއްކަމި ފަހަރެއްގެ ހަމަ ޕާސަނަލީސް އެކަމަށް ވޭ އޮއްގޮތަކަށް އެކަމަށް ކޮށްދޭށޯ. މަ ހަމަ ރަށި ހަމަ ހެޔޮހާލަށް ހިށިފޭނާކޭ މީހަކަށް ރީޗް ވޭށުން ގުޅަގަން ހަމަ ވަގުތު. ފޯނާ ނަގާށު، ފޯނާ ނިނަގައްޔޯ އެއްވެސް މީހަކަށް ބެނޭނެ ފުރުސަތަށް ނިދޭށު. އެމެ އަވަސް ގުޅަލާށު މެ ހިށިފޭ ބަރަލާ ކިޔަނަގަން. ފޯނު. ކިތަމެ ގިނައިން ގުޅޭ ފޯނާ ނަގާށު. ޝީޒް ކެހޭ އަވަހަކަށް ފޯނާ ނަގާތޯ ބަލާ އަވަސް ޓެސްޓު ކޮށްލާށު ދެ މެ ހިށިފޭ. މި އަފިނަ ދެން ބައިވަރަށް ވާހަކަ މި ކޮން ހިސާބަށް ވާކޯ ދެކެވެގެ. މި އެއްކަމަށް ނޫފޭ ދެކަމަށް ފާހަކޮށްދެރެފެލޭ އަންހެނުންނަށް ގުޅިގެން މިޅި އައްޑޫ ސިޓީން އެންމެ ބޮޑަށް މަސައްކަތް ކެރާ ޖެހޭ އޮތީ ކޮން ދެ ދާއިރާއަކަށް މިސާލަކަށް މިހެން ނެގޭނެ ފާހަގަވެ ކަންކަމަށް ތެބެ ހިށި. ކޮން ކަމަކަށްތޯ އަފިރި އެންމެ ފުރަތަމަ މި ފޯކަސް ކެރާވެ؟ އަފިރިންގެ އެތަރަ މަ ހަމަ ވަރަށް ފާހަގަވޭތަ އަފިރިންގެ އެތަރަ ތިބި މީކޯ ހަމަ ކިޔެވުން ނިންމަލައި ތިބި އަންހެން ކުދިޔަދި. ހަމަ އަސްލު ހަމަ ގޭ ތަރަ ހަމަ މެހެން ތިބި ކުދިޔަ. ކިޔަވަގަން ތިބެ މޮޅު ކުދި ހަމަ. އަސްލު ހަމަ މަގޭ ވަރަށް ބޮޑަށް ބޭނުމަށް އެކުދިން ނުކުންމު މުޖުތަމަޢަށް. އެ ސިޔާސީ ދާއިރާ ވިޔަސް، ސިޔާސީ ދާއިރާ އުއްބެނިމޭ ދެން ބައެއް މީހުންނަށް ހީވެފަ ހޭ ދެން ވަރަށް ހިން ކަހަލަ ދާއިރާއަކަށް. އެކަމަކު އަސްލު ނުކުމެގެން ތިމާގެ އަމިއްލައަށް ހިފަހައްޓާނެ ތިމާ އަމިއްލައަށް ދެން. ކޮންމެ ދާއިރާއެއްގެ މަސައްކަތް ކެޑަސް އެ ކޫދަކާ ކި އަހުލާގު ރަނގަޅަށް ކޫދަކާ ފެހޭ މައްސަލަ ނެޖެހޭ ދެ. އެހެންވީމަ އަސްލު ބޭނުން ވެނީ އެ ކުދިން ނުކުންމަގަން އެ ކުދިން ވަޒީފާގެ ދާއިރާ މިކޮ ދެން އައްޑޫ ވަރަށް ހަމަ ޓޫރިޒަމް ފޭދޫ ހާއްސަކޮށް މީނީ ހަމަ ކުރިއަށް އޮވޭކަލެކި އަސްލު ހަމަ މަގޭ ވަރަށް ބޮޑަށް އުއްމީދަށް އެ ދާއިރާ ކުދިން ނުކުންމު. އެ ކުދިން ގޭތެރެ ނިބާ އެ ކުދިންނަކީ އަސްލު އަންހެނުން އަމިއްލަ އަންހެނުންނަށް ލާރި ލިބެނަމޭ ޖެހޭ ހިތްހަމަޖެހުން، ލިބޭ ހިތްހަމަޖެހުން އެ ލިބެނަމޭ ދީ އަސްލު މީހަކާގަ ދަށި ނިވެ. އިންޑިޕެންޑެންޓް، ފައިނޭންޝަލީ އިންޑިޕެންޑެންޓް. މީހަކާގަ ދަށި ނިވެ. މިސާލަކަށް ހަމަ ފިރިމީހާކިސް ބެނާ ޖެހެނީ ދެ ދޭ ކެނައު ލާރި މޭނިކަމަށް ކެރާ. ސޯ، އެ ނިބެނެއް އަމިއްލަ އެކަން ކެރާފެހޭ އަމިއްލަ މީހާ ލާ ހެދުމާ އަމިއްލަ ގިނެފޭ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުމަށް މަ ގަބޫލު ކެރާ ގޮތަށް. އެހެންވީމަ އަސްލު މި މަ ބޭނުމަށްނޫން އެ އެކްސްޕީރިއެންސް އެހެން މީހަކަށް ވޭކަށް، އެހެން މީހަކަށް ކެރާކަށް. އެ އިހުސާސް އަސްލު އެނގޭދީ. އެހެންވީމަ އަސްލު މިހުންނަ ވާހަކަ ދައްކާ ކަލެކިސް ވަރަށް ބެނެތާ ބެނިމޭ ބެނާށިއޯ މި އަމިއްލަ ލާރި ހޯދަގަންނައްކެ. ދެން އަސްލު އެބަހާ އަމިއްލަ ނިބެނޭ ލެހެކަ އަމިއްލަ ހަމަ ލާރި ލިބިގެން އަމިއްލަ މުޖުތަމަޢު ތެރެއަށް ނުކުމެގެން ތިމާ ކީއެސް އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން ހިންނަ މީހަކާ ބެނާ ވަރަށް މީހަކާ ނުވަތަ މީހުންތަކަށް ހަމަ މަގޭ ދައުރަށް މަ ބޭނުން ވޭ ނުކުމަ ފެދައްކަ. މަސައްކަތް ކެރާށުން އެގޮތަށް މަ ވޭ އޯ ހަމަ ސަރުކާރާ ގުޅިގަނަސް އަދި އަމިއްލަ މީހުންނާ ގުޅިގަނަސް މަ އަމިއްލަ މަސައްކަތް ކޮށްގަނަސް ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކެރާށުން އެގޮތަށް ކުދިން ނުކުމަ. ވަރަށް ރަނގަޅު ވާހަކަ ފާހަގަކޮށްލި މި ސިޔާސީ ދާއިރާ މި ނުކުންނަ މި އަންހެނުން ވަރަށް ގިނަ ފަހަރަށް ފަސްޖެހޭ ތަން ތެބޭއިދި. މި ޝިޒް ގަބޫލު ކެރާ ދެކެ ކޮން ކަމަށް ދިމާވެގެން ކަމަށް މިހެން މިވެނީ؟ ދެން ބޮޑަށް އަސްލު ހީވަނީ އަންހެން ކުދިން މިހެން ނުކުމެގެން ގޮސް މި ޓޭބަލްތަކެއް ކޮފީއަށާ އެތެތި މިހެން ސިޔާސީ ކަންތައްތަކެއް އާއްމުކޮށް މިހެން ތިބެއްޖެހޭނެ ކެމްޕޭންތަކެއް މީހަކާ މީޓު ކެރާ ވެސް ހަމަ ކޮފީއަށް ދި. ސޯ، އެލެކަށް ނުކުމެ ދެން ބައެއް މީހުންނަށް ހީވޭ ކަހަލަ އެކޮއްޔާކީ ގޯސް ކޫދަކާ އަބަދަށް މަގަމައްތޭ އަބަދަށް މިހެން ކޮންމެސް ތާކިޔޯ ދި. އެކަމް އެއަށް ނޫން އަސްލު ހަގީގަތަކީ. މިކޮ އަފިރިންނަސް ހަމަ ނުކުމެގެން މިއަނީ ކެމްޕޭނަށް މިސާލަކަށް ހަމަ ރޭގަނޑެ 12 1 ޖަހާކަލެކިސް މީހަކާ މީޓު ކެރާ ޖެހިއަށް ދި. ސޯ ހަމަ ގޮއްސޭ ރެސްޓޯރެންޓަކެއް ނުވަތަ ކޮންމެސް ތާކެއް މި ތިބެނީ ވާހަކަ ދައްކާ. އެޔާ ނިވެ ހެއްދި އަސްލު އެ ދެވެރިންގެ ގޯސް ކަމުން ކަމަސް. ނުވަތަ ހަމަ މި އަންހެން ކޮއްޔާ ސިޔާސީ ކަމަށް ނުކުމެ ހިންނެ ރޭގަނޑެސް މެހެން ކޮފީ އެ ތަންތަން މަގުމައްތޭ އޮދި. އެއަށް ނޫން ކަންނޭނގެ އަސްލު، އެ ވިސްނުން ކަންނޭނގެ އަފިރިން ބަދަލު ކޮށްލާ ޖެހެނީ. ދެން އެހެން ނުކުމެގެން ގޮއްސޭ އެ ކެރާ ކަންތައްތައް ކަންނޭނގެ ކަމެއް ނޫން. އޮފީހަކަށް ޔުނިފޯމަށް ލާގެން ގޭމެއް ކަންނޭނގެ އަސްލު. އެމީހާގެ އަސްލު ފެނެނީ. ދީ އެކަމް އެއްނުގަ ސިޔާސީ ދާއިރާ އަސްލު ވަރަށް ކުރިއަށް ގިޔައިދީ. ހަމަ ކޮންމެ ތާކުވެސް ހަމަ ސިޔާސީ ދާއިރާވެސް އޮފީސް މަސައްކަތަސް ތިބޭ ދެން ހަމަ ކެމްޕޭންތަކެސް. ސޯ އެހެންމެ ހަމަ މަ ހީވަނީ ސިޔާސީ ދާއިރާއަށް ނުކުމެގެން އަފިރިން އަންހެން ކުދިން ގޮއްސޭ އެ މަސައްކަތް ކޮށްގެން އެ ކާމިޔާބުވެގެން އެ އޮންނަ ވެރިކަމަކީ އެ ބާކިންގަ ހަމަ ހިންނަ ހަމަ އެ އަހުލާގީ ފެންވަރަށް ދައްކަގެން ހަމަ އެ އަންހެން ކޮޔާޓަސް ގިޔަހައްދީ ކުރިޔަށް ހަމަ ކިޔަވަގެން ހިޝްކޫދަކާ ފޭނާކީ އެކޮޔާ ވަޒީފާސް ލިބޭ. އެކޮޔާ ހަމަ އެ ކެރާ މަސައްކަތުން ތެދުވެރިކަމާ އިހުލާސްތެރިކަމާއެކު ކޮށްލީފެހޭ. އަސްލު އެކޮޔާ ދިމާ ބެނާ މިހާރުސް ފަހުން އެނގޭ ހެދީ. އެއާ ދި ގޯހަކަށް ހެމެ ދެން ހިންނަ މިހާ ސަސު ނުކުމާ ބޭނުންވެހެ. ނުކުމި ގަންނަ ބޭނުންވެހެ. އެހެންވީމަ އަސްލު ސިޔާސީ ދާއިރާއަކީ ހަމަ ގޯސް ދާއިރާ ނޫން ނުކުމި ގަންނަ. އަފިރިން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވޭ ކަމަށްގެ ވާހަކަ އަސްލު މި މައިންޑްސެޓް އެހެންނު. މި އަފިރިންގެ މި ސޮސައިޓީގެ މީހުން ދެކޭ ދެކުން، ދެން ހިންނަ މީހާ ދޭތެރެ މި ދެކޭ ދެކުން އަސްލު ވަރަށް ބޮޑަށް ބަދަލުކޮށްދީފައި ވަރަށް ގިނަ ކަންކަން ރަނގަޅުވެގެން އެހެއްކަމަށް މަށަށް ހަމަ ގަބޫލުވޭ. ހާއްސަކޮށް މި ބުނާލިކަ ސިޔާސީ މައިދާނަށް އަންހެނަކާ ނުކުތުމަށްފަހި އެމީހާ ހަމަ ވަރަށް ގިނަ ކަންކަމާއި މި ކުރިމަތިލާއްޖެހޭ. ހާއްސަކޮށް ތިބެނާލިކަ ވަރަށް ގިނަ މީހުންނާއި ބައްދަލުކޮށް ވާހަކަ ދައްކައި އެކި ކަންކަން ކުރިއަށް ގިނަވުމަށްޓަކައި މިކަހަލަ ކަންކަން އޭކަލަކީ ދެން އެއިވޭ އަޑުތަކުގެ ސަބަބުނަސް ހަމަ ހުއްޓުން އަރާތަން ތިބޭ. އެހެން. އެހެންވީމަ ދެން މިކޯ ހަމަ ވަރަށް ވަގުތުވެސް ގާތްގަނޑަކަށް 30އަކަށް މިނިޓަށް އަފިރިން މި ބެލީ. ނިންމާލުމުގެ ކުރިން މި ބެނާނެ ވަކި ހާއްސަ ވާހަކައެއް އެބައޮތީ. ދެން މަ ގަބޫލު ކެރެނީ އޭގެ ކުރިއަށް ޝިޒްގެ މި ދައުރެއް ކުރިއަށް ފަސް އަހަރެއް ހަމަ ވަރަށް ރަނގަޅު ވާހަކަތަކަށް ދެނެކަޑަސް ހަމަ މި ވާހަކަ ދެއްކުމުގެ އެތެރެ ފާހަގަކޮށްލި. އެކަމު ހަމަ ފޭދޫގެ މަގުއްދޫ ދާއިރާ ހަމަ ތަފާތު އަދި މިޅި ހަމައެކަނި ތި ދާއިރާއަކަށް ނޫން ކަންނޭނގެ ފޯކަސް ކޮށްގެން ކުރިއަށް ގިނައިނެސް ހަމަ މިކޯ ދެން މިޅި އައްޑޫ ސިޓީ ތަމްސީލް ކެރާ މެމްބަރަކާ އެގޮތެއް ވޭނެ. އެހެންވީމަ ހަމަ ވަރަށް ގިނަ ކަންކަން އަންހެނުންނަށް މާސް ހިމެނޭހެން ވެގެން އެހެން ކަމަށް އަވަ ގަބޫލު ކެރޭ. އެހެން ކަމަށް ހަމަ ނިންމާލުމުގެ ކުރިން ތިބައޮތީ ބެނެލާނެ ވަކި މުހިއްމު ވާހަކަ. ދެން މި ފުރުސަތު ފެރަތުމާ ވެސް ދެން ހަމަ ޕާޓީގެ ރައީސް ޑޮކްޓަރ މުއިއްޒަށް ހަމަ ޝުކުރު އަދާކޮށްލަން. ދެން މަގުއްދޫ ދާއިރާގެ މީހަކާ ގޮތަށް މިކޯ މި ހިށި. އެހެންވެސް މިޅި ފޭދޫ ހަމަ ކޮންމެ ރައްޔަތަކަސް ކޮންމެ ކަމަކީ އެދިގެން އަހަސް އެކަން ސަރުކާރުގެ އެތަރުން ވޭ ގޮތަކަށް މަސައްކަތް ކެރާށުން ކޮށްދޭ. ދެން މަގުއްދޫ ދާއިރާގެ ރައްޔަތުންނަށް ކޮންމެ ގޮތެއްވިޔަސް ހާއްސަ ކަމަށް އޮންނަ ވޭހެއް ނެތްފެހެނާ ކިޔާ ގޯހަކަށް ވޭނެ. އެހެންވީމަ މަގުއްދޫ ދާއިރާގެ ކޮންމެ ރައްޔަތަކާކީސް ހަމަ ގޭ އެއްބަނޑި މީހަކާގެ ހައިސިއްޔަތުން އެ މީހަކާ ބަލަފައި، އެ މީހަކާ ކަމަކަށް ބޭނުން ވެގެން، އެ މީހަކާގަ ބޭނުމަށް އޯގަން، އެދުމަށް އޯގަން، މައި ހަމަ އާސްގަން އެ މީހަކާ އެ ކަމަށް ދެން ނިތަނަވަސް ވޭ ކަހަލެ ބަހަން ނުވަތަ ނިތަނަވަސް ވޭ ކަހަލެ ކަމަށް މަގޭ ފަރާތުން ނިޔަ. އެހެންމެ މަގުއްދޫ ދާއިރާގެ ރައްޔަތުން ބޭނުންވޭ ކޮންމެ ކަލެކެ ހަމަ މަގުއްދޫ ދާއިރާގެ މީހުން ހޯފެއި ހިށި ހަމަ އެ ރައްޔަތުން ހޯފެއި ހިށި ހަމަ މި ކޮދެން އަފިރިން އެންމެންގެ ނަމުން ކޭނެ ދެން ޝިޒޫ ކިޔުމުގެ ބަދަލު ޝަޒޫ ކޭނެ. އެހެންމެ މަގުއްދޫ ދާއިރާ ރައްޔަތުން ހޮވި ހަމަ ޝަޒޫ ހިންނެ މަގުއްދޫ ދާއިރާ ރައްޔަތުންނާ އެއްކޮށް. މަންނާން ނޭނެ ކޮކެނެ ރަނގަޅަށް. މަންނާން ހަމަ ވަރަށް ގިނަ ފަހަރަށް ބަދަލު އައްސެ ހިށި މި ފަހަރަށް ޝިޒްނާ، ޝަޒްނާ. ދެން އަމުކޮ ހަމަ ފެމިލީ އެންމެންނަށް ހަމަ ކޭނެ ޝަޒޫ. ސޯ، އެންމެ ހަމަ މިކޯ ދެން ޝަޒޫއަށް ބަދަލުކޮށްފަ ހިންނެ. މަ މި ހުށައެޅިލާ މިކީ ޝިޒް. ދެން ޝިޒްނާ ކީމޭ އެހެންވެ، ޝިޒްއާ މިކީ. ދެން އެމެ ދެން ހަމަ ޝަޒޫ ވަރަށް ބޮޑަށް އުފާކެރަން ހަމަ އަފިންނާއެކު އަފިރިންގެ މި ތަސައްވުރުގެ ފެރަތުމަ އެޕިސޯޑާ ހަމަ ހާބަސް ބެނެގެން މި އާސްތިން ހެދި. ދެން ވަރަށް ރަނގަޅަށް ވާހަކަތަކަށް ވަރަށް އުފާވޭ ކަހަލެ ވާހަކަތަކަށް ހަމަ ހާއްސަކޮށް އަންހެނަކާގެ ފަރާތުން އަޑުއެވިން. ދެން ވަރަށް ހިތްވަރުގަދަ މީހަކާ އެގޮތެއް މި ބެލީ. އަދި ތަފާތު ރައްޔިތުންނަށް ދައްކާނެ ކަމުގެ އެ މި ވިޝަން، އެ ތަސައްވުރު ތެބިހި. އެހެންވީމެ ހަމަ މި ފުރުސަތި ވަގުތުން ލައިވްގެ މިޅި ޓީމްގެ ނަމެ ހަމަ ތެ ހޯދި ކާމިޔާބީއަށް ވަރަށް ބޮޑަށް މަރުހަބާ ކޭމުން. އަދި އަފިންނަށް ހަމަ މި އައްޑޫ ސިޓީގެ މި ޑަބްލިއުޑީސީގެ ފޭދޫ މަގުއްދޫ ދާއިރާގެ މެމްބަރުގެ ހައިސިއްޔަތުން އައްޑޫ ސިޓީގެ އަންހެނުންނަށް މި ރަނގަޅަށް ގޮތްތަކަށް ހޯދައިދޭ ނުކުމެ ހިށި އަދި ހޯދައިދޭ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ދެމު ހަމަ މި ހިސާބުން މި ތަސައްވުރުގެ ފެރަތުމަ އެޕިސޯޑް ނިމަރައި ވަކިވެދާށުން ހަމަ ކުރިއަށް އެޕިސޯޑްތަކެސް އެކި އެކި މި ދާއިރާތަކުން މި އިންތިހާބީ މެމްބަރުންނާއި ބައްދަލުކޮށް ހަމަ އެ މެމްބަރުންގެ ވާހަކަތައް ތެ ހުށައެ ރައްޔިތުންނާ ހިއްސާކުރުމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ބެއްލެވި ހުށައެ ފަރާތުގެ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން. ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާށެވެ. ވައްސަލާމް ޢަލައިކުމް.